I played it innocent, a feel of discontent. I'm finally facing it all, fearless. హలో ఫ్రెండ్స్, ఇప్పుడు మనం ఒక వీడియో లింక్ని కాపీ చేసుకుందాం. కాపీ చేసిన తర్వాత ఇప్పుడు డిస్క్రిప్షన్లో ఇచ్చిన యాప్ ఓపెన్ చేయండి. ఓపెన్ చేసిన తర్వాత అక్కడ క్యాప్చర్ ఎంటర్ చేయాలి. కరెక్ట్గా స్మాల్ లెటర్స్ క్యాపిటల్ లెటర్స్లో క్యాప్చర్ ఎంటర్ చేసి యాప్లో లాగిన్ అవుతాము. తర్వాత ఎంటర్ కావడానికి కొంచెం టైం పడుతుంది. వచ్చేసాం, ఇలా ఇంటర్ఫేస్ వస్తుంది. ఫస్ట్ ఫేస్బుక్లో లైక్స్ మరియు కామెంట్స్ లైక్స్, తర్వాత ఇన్స్టాగ్రామ్లో వ్యూస్ రీల్స్ కోసం ఆ లింక్ని ఇక్కడ పేస్ట్ చేయాలి. పేస్ట్ చేసిన తర్వాత ఇలా వస్తుంది. ఆ వీడియోకు ఎన్ని లైక్స్ ఉన్నాయి, ఎన్ని వ్యూస్ ఉన్నాయి ఇక్కడ వస్తుంది. తర్వాత సెండ్ అని ప్రెస్ చేయాలి. ఇక్కడ టైం వస్తుంది. 30 minutesలో మీ వీడియోకి వ్యూస్ వెళ్ళిపోతాయి, ఫ్రీగా వ్యూస్ వచ్చేస్తాయి. కావాలంటే చూడండి, ఇక్కడ రీల్స్ 1K ప్లేస్, రీల్స్ మోర్ దెన్ 500 ప్లేస్. ఇక్కడ చూడండి, టైంతో సహా ఉంది. తర్వాత ఇంకొక వీడియో చూద్దాం ఫ్రెండ్స్. లింక్ ఇక్కడ పేస్ట్ చేస్తున్నాను, చూడండి. ఈ వీడియోకి వచ్చేసి 127 వ్యూస్, లైక్స్, 113 వ్యూస్ ఉన్నాయి ఫ్రెండ్స్. చూడండి, ఇక్కడ ప్రూఫ్ చూపెడతాను. 30 minutes టైం పడుతుంది ఫ్రెండ్స్ మీకు మొత్తం వ్యూస్ రావడానికి. చూడండి, ఇప్పుడు మనం ఇన్స్టాగ్రామ్ ఓపెన్ చేద్దాం. చూడండి ఫ్రెండ్స్, 197 వ్యూస్ వచ్చాయి.